అపోలో హాస్పిటల్ విశాఖపట్నం కార్డియాలజీ బృందం నిర్వహించిన అరుదైన శస్త్రచికిత్స ట్రాన్స్ కెథటర్ మైట్రల్ వాల్వ్ రీప్లేస్మెంట్ ప్రక్రియ విజయవంతంగా చేయడం జరిగిందని వైద్యులు పాణిగ్రహి, శశాంక్ మరియు చక్రధర్ తెలిపారు. విశాఖలో నిర్వహించిన మీడియా సమావేశంలో వివరాలు వెల్లడించారు. 78 సంవత్సరాల వయసు గల శ్రీకాకుళం ప్రాంతానికి చెందిన భానుజీరావు అనే వ్యక్తికి 2015లో ఓపెన్ హార్ట్ మరియు ఎడమ కవాటం మార్పిడి చికిత్స జరిగింది. ఎడమ కవాటం మూసుకుపోవడం వల్ల హృదయంలో రక్త ప్రసరణకు ఇబ్బంది కలిగి ఊపిరితిత్తుల్లో మరియు శరీరము అవయవాలు అంతటా నీరు చేరడం వల్ల గత 9 నెలలుగా అతను పలుమారు ఆసుపత్రిలో చేరడం జరిగినది. దానివల్ల ఊపిరి తీసుకొనుటకు, రోజువారీ పనులు కొనసాగించుటకు తీవ్ర ఇబ్బందిగా మారింది. గుండె స్కానింగ్లో ఎడమ కవాటం మార్పిడి అవసరమని నిర్ధారణ చేసుకుని పేషెంట్కు వివిధ అవయవాలు ఇబ్బందికి గురి కావడం జరిగిందని, అందుకు కారణంచే మరలా ఓపెన్ హార్ట్ చికిత్సకి ఇతను అర్హుడు కాదు అని నిర్ధారించుకొని ట్రాన్స్ కెథటర్ మిట్రల్ వాల్వ్ రీప్లేస్మెంట్ ప్రక్రియను నిర్వహించారు. ఈ ప్రక్రియను కుడి తొడ భాగం నుంచి చిన్న రంధ్రం చేసి తద్వారా గుండె యొక్క కుడి కవాటం నుండి ఎడమ కవాటంకి రంధ్రం చేసి 275 mm పరిమాణం కలిగిన మైవాల్తో కవాటం మార్పిడి చేయటం జరిగినది. ఈ ప్రక్రియ తర్వాత రోగి వారం వ్యవధిలో పూర్తిగా కోలుకోవడం జరిగిందని, తద్వారా ఈ ప్రక్రియ విజయవంతంగా జరిగి రోగిని ఇంటికి సంతోషంగా పంపించడం జరిగిందని తెలిపారు. Valve disease, which involves an entire team effort by the team of cardiologists, cardiothoracic surgeon, and also the critical care specialist. As you know that the disease of the valve has got two kinds of treatment. One is surgical, which is known as open heart surgery. Another treatment is non-surgical, without surgery. We can do a valve replacement through a catheter, putting inside the thigh and lead that catheter to deploy our valve inside the heart. This therapy is a very evolving therapy of trans-catheter valve treatment which we are doing. In our center already we have done almost 8 cases of trans-catheter valve surgeries, out of which 6 trans-catheter valve surgery, trans-catheter valve non-surgical treatment is done for the outflow valve and 2 for the inflow valve. In fact, the inflow valve which it did in our center was it first of its kind in the state itself. And this is the second time we are doing the trans-catheter mitral valve replacement catheter therapy in a very sick 75 years old critically sick patient which was not eligible for redo surgery. This is the patient who has undergone a bypass surgery earlier, who has undergone an open heart surgery with a mitral valve replacement earlier, and now developing a mitral valve disease or a valve disease for the second time. And in these cases, the surgery, doing one more surgery, has got prohibitive risk. Aortic valve అంటారు. సో దానికి మేము 6 కేసెస్ చేసాం. ఇది మైట్రల్ అనేది ఇది సెకండ్ కేసు ఇది. సో ఇంత ముందు చేసిన కేసుకి దీనికి డిఫరెన్స్ ఏంటంటే ఈ పర్టికులర్ పేషెంట్ ఆల్మోస్ట్ మనం చేయకపోతే హీ విల్ నాట్ సర్వైవ్, అతనికి లైఫ్ అనేది లేదు, అలాంటి క్రిటికల్ కండిషన్ వచ్చారు ఆయన. అంటే ఇంకోటి ఎందుకు అంత స్ట్రెస్ చేసి చెప్తున్నామనంటే ఒక్క వాల్వ్ ప్రాబ్లం అనే కాదు ఇది. ఇతనికి 76 ఇయర్స్ 2015 సంవత్సరంలో CABG జరిగింది, ఓపెన్ హార్ట్ సర్జరీ జరిగింది. అదే టైంలో ఎడం వైపు ఉన్న వాల్వ్ రీప్లేస్మెంట్ చేయడం కూడా జరిగింది, అంటే మైట్రల్ వాల్వ్ రీప్లేస్మెంట్ కూడా చేశారు 2015లో. అంటే ఇది టిష్యూ వాల్వ్ అంటారు అనమాట. టిష్యూ వాల్వ్స్ జనరల్గా మనకి 8 years 10 years 12 years తర్వాత కొంచెం డీజనరేట్ అవుతాయి, అంటే
జస్ట్ లైక్ ఏజింగ్కి గురవుతాయి వాళ్ళు కూడా. సో ఏంటంటే వాల్వ్ అనేది దాని తాలూకా కెపాసిటీ తగ్గిపోతుంది అలా. సో దానివల్ల ఏంటంటే వాళ్ళలో మళ్ళీ వాళ్ళు మూసుకుపోవడం, వాళ్ళలో లీక్ రావడం అంటే జరుగుతాయి. ఆ కండిషన్తో ఈయన గత 9 నెలలుగా 3 అడ్మిషన్స్తో అడ్మిట్ అయ్యారు. అంటే 2 అడ్మిషన్స్ ఆల్రెడీ శ్రీకాకుళంలో ఒకసారి 2 సార్లు అడ్మిట్ అయ్యారు, మన దగ్గర ఒకసారి అడ్మిట్ అయ్యారు. 3 అడ్మిషన్స్తో ఈయన బాధపడుతున్నారు. అంటే ఆయన కూర్చోలేకపోతున్నారు, నిల్చోలేకపోతున్నారు, పడుకున్న ఆయాసం, ఈవెన్ ఈ ఈజ్ నాట్ ఏబుల్ టు ఈట్ ఆర్ టాక్. చిన్న చిన్న పనులకు కూడా అంత ఆయాసపడిపోతున్నారు. అంత క్రిటికల్ కండిషన్లో వచ్చారు. వచ్చినప్పుడు చిన్న వెంటిలేటర్ మీద పెట్టాం ఇనీషియల్గా, నాన్ ఇన్వేసివ్ వెంటిలేటర్ అంటారు. తర్వాత మెడిసిన్స్ పెట్టి మేనేజ్ చేసాం. కాకపోతే ఏంటంటే డేస్ పెరిగిన కొద్దీ ఏదో మన వాళ్ళు లీక్ని తగ్గించకపోతే ఆయనకి లైఫ్ అనేది లేదు. ఎందుకంటే దీనివల్ల మిగతా ఆర్గన్స్ కూడా ఎఫెక్ట్ అవుతున్నాయి. ఆల్రెడీ 9 months 1 year ఉండడం వల్ల ఈయన తాలూకా లివర్ ఆల్రెడీ ఎఫెక్ట్ అయింది ఆ ప్రెషర్స్ ఎక్కువైపోవడం వల్ల. దానివల్ల ఏంటంటే ప్లేట్లెట్స్ తగ్గిపోవడం, బ్లడ్ లెవెల్స్ హిమోగ్లోబిన్ తగ్గిపోవడం, తర్వాత కిడ్నీ ఎఫెక్ట్ అయిపోయింది. కిడ్నీ ఎఫెక్ట్ అయిపోవడం వల్ల ఏంటంటే క్రియాటినైన్ అనేది చాలా ఎక్కువ అయిపోయింది. అంటే 1 to 1.2 ఉండాల్సిన క్రియాటినైన్ 2.6 వరకు వెళ్ళిపోయింది. ప్లేట్లెట్స్ 50,000 వరకు పడిపోయింది. హిమోగ్లోబిన్ అనేది 7.5, 8 levels వరకు వచ్చేసింది. సో మల్టిపుల్ ఇష్యూస్ అనమాట. అంటే బాడీలో ఉన్న ప్రతి ఆర్గన్, ఎండ్ ఆర్గన్స్ అన్నీ ఎఫెక్ట్ అయిపోయినాయి. సో మధ్యలో యూరిన్ అవుట్పుట్ డ్రాప్ అయింది. దానికోసం మళ్ళీ ఎక్స్ట్రా ఇంజెక్షన్స్ పెట్టి స్టెబిలైజ్ చేసి, సో మాకు అంత టీమ్ వర్క్ మా డిపార్ట్మెంట్తో పాటు కార్డియాలజీ డిపార్ట్మెంట్, ఈ పేషెంట్ అడ్మిట్ అయిన తర్వాత పనికిరే సార్, బర్వా సార్ ఇద్దరుతో డిస్కస్ చేసి పేషెంట్ స్టెబిలైజ్ చేయడం జరిగింది. తర్వాత మా క్రిటికల్ కేర్ టీమ్ డాక్టర్ రాజేష్ ఉన్నారు, ఆయన పర్సనల్గా కేర్ తీసుకుని హెల్ప్ చేశారు. అలాగే ఎనస్థీషియా టీము మా సర్జన్ బ్యాకప్తో మనం ఈ కేసుని టేకప్ చేయడం జరిగింది. చాలా అరుదుగా చేసే ప్రొసీజర్ మైట్రల్ వాల్వ్ ప్రొసీజర్. అది పేషెంట్ కూడా బాగా ఏజ్డ్ పర్సన్, మల్టిపుల్ ఇష్యూస్ ఉన్నాయి. బ్లడ్ కాంపోనెంట్స్ తక్కువ ఉండటము, ఇన్ఫెక్షన్, యూరిన్ అవుట్పుట్ తక్కువ ఉండటం, ఇవన్నీ ముందర కంట్రోల్ చేసుకుంటూ వచ్చి ఆ తర్వాత ఈ ప్రొసీజర్ ఓపెన్ సర్జరీ లేకుండా, ఏదైతే మనం మామూలుగా అయితే ఇతను ఓపెన్ హార్ట్ సర్జరీకి వెళ్ళాలి, మళ్ళీ దాని హై రిస్క్ ఉంది కాబట్టి ఓపెన్ హార్ట్ సర్జరీ కాకుండా తొడ ద్వారా మనం వైర్ పంపించి దాని ద్వారా ట్యూబ్ ద్వారా వాల్వ్ మార్చడం జరిగింది. అది అరుదుగా జరిగేది మన హాస్పిటల్లో జరిగింది. విజయవంతంగా పూర్తి చేసుకొని పేషెంట్ కూడా చక్కగా డిశ్చార్జ్ అయ్యారు. ధన్యవాదాలు. హాయ్ వ్యూయర్స్, వైజాగ్విజన్ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. మా ఛానల్ అందిస్తున్న జాతీయ అంతర్జాతీయ స్థాయి వార్తా విశేషాలు, నోటిఫికేషన్స్ కోసం ఇక్కడ కనిపిస్తున్న బెల్ ఐకాన్ ని క్లిక్ చేయండి.